चुनाव आयोग ने घोषणा किया है कि टाकरजला में हुई घटना के संबंध में फिलहाल जांच चल रही है। चुनाव आयोग ने यह भी जोर देकर कहा है कि एडीसी चुनावों के लिए सुरक्षा व्यवस्था को उच्चतर स्तर तक बढ़ा दिया गया है। शुक्रवार को टीटीएडीसी के चुनाव से 48 घंटे पहले शिपाजला जिले के एसपी विजय देववर्मा पर उस समय हमला किया गया जब वे टाकरजला में बीजेपी और टिपरामथा के बीच हुए एक राजनीतिक झड़प को शांत कराने की कोशिश कर रहे थे। चुनाव आयोग ने शनिवार को इस मामले पर प्रतिक्रिया देते हुए कहा है कि पूरी घटना की जांच की जा रही है। आयोग ने बताया कि जांच रिपोर्ट मिलते ही इस संबंध में उचित कार्यवाही की जाएगी। জেলা প্রশাসনের তত্ত্বাবধানে এবং আমাদের সুপারভিশনে বিষয়টা ওইখানে টাকারজলার যে ইনসিডেন্টটা হয়েছে সেটাকে মিটিগেট করা হয়েছে আপাতত, এবং আমরা ডিএম সিপাহীজলার কাছে আমরা একটা এনকোয়ারি রিপোর্টও চেয়েছি ঘটনার বিবরণ জানানোর জন্য। তারপরে আমাদের রিপোর্ট এলে আমরা ফার্দার কিছু বলতে পারবো। এটা ভয়ের পরিবেশ, এখন মানুষ কি ভোট দিতে পারবেন ঠিকঠাক? না, সেরকম এটা আমরা মনে করি না। যথেষ্ট নিরাপত্তা রক্ষার জন্য যারা পুলিশ অথরিটিস বা এখন সিএপিএফরাও ফিল্ডে আছেন, এবং এই ইনসিডেন্ট হচ্ছে দুই একটা, সেই দিকে আইন অনুযায়ী যা ব্যবস্থা নেওয়ার পুলিশ অথরিটি অবশ্যই। আধা সামরিক বাহিনীতে এসে তারা কি কিভাবে ডিউটি করবেন এবং আপনাদের তরফে কি কি সেটা কনসার্নড পুলিশ অথরিটিস ওনাদেরকে যেখানে স্পর্শকাতর যে পুলিশ স্টেশনগুলো আছে সেখানে মোতায়েন করার परिकल्पना नहीं। चुनाव आयोग ने यह भी पुष्टि की है कि मतदाताओं की सुरक्षा के लिए सुरक्षा उपाय लागू किए गए हैं, जिसमें अर्धसैनिक बलों की 24 कंपनीज की तैनाती भी शामिल है। কালকেরই ভোট গ্রহণ করবে টোটাল যারা অংশ নেবেন 173 জন প্রতিদ্বন্দ্বী রয়েছেন ক্যান্ডিডেট, এবং পাশাপাশি আমাদের যারা ভোটার রয়েছেন ভোটার সংখ্যা হচ্ছে 9,62,547 ইন্টু। কয়টা বুথ? আমাদের 1257টা পোলিং স্টেশনে ভোট গ্রহণ করা হবে। নিরাপত্তা ব্যবস্থাটা কি রাখা হয়েছে? নিরাপত্তার জন্য পুলিশ কর্তৃপক্ষের পক্ষ থেকে যথেষ্ট ভূমিকা নেওয়া হয়েছে। ফ্ল্যাগ মার্চ এবং এরিয়া ডোমিনেশন কন্টিনিউয়াসলি হচ্ছে, এবং আপনারা অবগত আছেন যে 24 কোম্পানি আধা সামরিক বাহিনীও আমাদের এই প্রক্রিয়ার মধ্যে এসে পৌঁছেছেন, এবং ওনাদেরকেও আমরা বিভিন্ন যেখানে প্রয়োজনীয়তা বুক করা হবে সেই সব লোকেশনে পুলিশ অথরিটির নির্দেশনায় ওনাদেরকে প্লেস করা হবে, এবং আমরা আশা করছি যে নিরাপত্তা রক্ষার্থে যা যা পদক্ষেপ পুলিশ অথরিটিস নিয়েছেন সেগুলো ভোট গ্রহণের জন্য যথেষ্ট প্রস্তুতি রয়েছে। গতকাল টাকার জন্য चुनावों के लिए मतदान प्रक्रिया रविवार को सुबह 7 बजे से शुरू होकर शाम 4 बजे तक जारी रहेगी। राज्य चुनाव आयोग ने मतदाताओं से लोकतंत्र के इस भव्य उत्सव में बिना किसी डर के अपने मत अधिकार का प्रयोग करने की अपील की है। शनिवार को पोलिंग स्टाफ आवश्यक चुनाव सामग्री लेकर कड़ी सुरक्षा घेरे में अपने अपने पोलिंग स्टेशन पर पहुंचे। चुनाव सामग्री रिटर्निंग ऑफिसर की देखरेख में पोलिंग पर्सनल को सौंपी गई। ब्यूरो रिपोर्ट, न्यूज नाउ।